안녕하세요. 하늘보고입니다. 제가 좀 엉뚱한 짓을 하려고 하는데요. 여러분들 이게 뭔지 아세요? 아시는 분은 아실 것 같은데. 벌써 심었어야 되는데 싹이 나네요. 싹이 나요. 이게 저희 밭에 있는 왕보리수 삼목묘예요. 왕보리수 삼목묘인데 저희 그 친구 형님께서 삽목을 해 놓으셨었어요. 이게 재작년에 해놨던 거죠 아마. 됐다 이제 또 한 1년쯤 지났다 뿌리 완전히 내린 거 이렇게 다시 이 비닐 포트에다가 해놨는데, 야 이거를 심어야 되는데, 우리 형님께서도 꽤 많이 심으셨어요. 꽤 많이 심으셨는데, 아 이렇게 많이 뭐가 필요할까요? 조경수로 쓸 것도 아닌데. 저는 계획이 있답니다. 계획이 있는 게, 이 왕보리스를 재배해 보려고 해요. 재배해 보려고 하는 것이, 그 전에 몇 번 말씀을 드렸었는데, 제가 감기가 심하게 걸려가지고, 그것도 6월 달에요. 그 5, 6월 감기는 뭐, 개도 안 걸린다 그랬나. 뭐, 그랬는데 저는 개도 안 걸리는 그 감기에 걸려가지고 굉장히 오래 고생했어요. 그리고 나중에 기침이 나는데요. 숨 쉴 적마다 난다고 해야 될까요? 1분에 한 5, 60번 정도 기침. 그러니까 계속 기침만 하고 있었어요. 계속 기침만 하고 있었었는데, 그때 마침 요 왕보리에서 딸 때가 됐었어요. 그래서 이제 밭에 와서 따는데, 이게 삽목해 주신 우리 친구 형님께서 왕보리수가 뭐 심장에도 좋고, 굉장히 기관지에도 좋고, 좋대야. 그래서 그 생각이 퍼뜩 나가지고, 왕보리수를 따면서 먹었어요. 그랬더니 기침이 안 나는 것 같아요. 진짠가? 기관지에 진짜 좋은가? 먹었는데 기침 정말 안 나요. 1분에 한 5, 60번씩. 그러니까 숨쉴 적마다 한다는 느낌으로 기침을 아주 징그럽게 해대고 있었는데, 왕보리소를 따먹는 동안 기침이 하나도 안 나요. 야, 이거 진짜 이상하다. 그러고서 이제 또 이곳에서 이제 저희 이제 오창 동생네 회사까지 한 50km 정도 돼요. 1시간 정도 걸려요. 가는 동안 계속 먹었어요. 계속 먹었는데 가면서 기침 안 했어요. 정말 이게 좋은가? 그러고 이제 한 번은 또 우리 처형께서 기관지 천식이 있으셔가지고 기침을 많이 하시는데, 기관지 천식에 좋다는 게 뭐 작두콩? 작두콩이 그게 좋다고 하더라고요. 작두콩 썰어서 말린 거. 그래서 그걸 이제 우려 먹으면 좋다고 해서 저희 식구도 얻어다 먹고, 여보 이거 좋대. 작두콩 좀 심어봐. 그러는데, 그래 알았어. 심을게 해놓고서 그러고 있는 터에 마침 제가 이 왕벌에서 청 담아 놓은 게 있었죠. 그래서 이제 우리 처형한테 이거 드셔보시라고, 이거 기관지에 좋대요. 그래서 먹어보시더니, 작두콩보다 이게 훨씬 더 좋다고, 이거 더 없느냐고. 근데 그 주변에 이제 기관지 안 좋다는 분들 계시면은 좀 나눠드리고 그랬는데, 1.8리터 페트병 같은데 그것도 뭐 따라다 드리고 그랬었거든요. 근데 제가 그 20리터 병에다 따라 놓은 게 있었는데, 찌꺼기 다 건져내고 이제 그 국물만 이렇게 청을 따라 놓은 게 있었는데, 그 해에 그냥 그걸 홀랑 쏟았어요. 그 따른다고 하다가 뚜껑이 열려가지고 그냥 홀랑 쏟아서 그 뒤로는 없었는데, 작년에 조금 해놓은 거 있었나? 근데 그걸 보면서, 야 이거 한번 재배를 해보자. 참 제가 엉뚱한 생각을 많이 하거든요. 그래서 이제 이게 우리 친구 형님이 심었고, 저도 이제 심으려고 이제 가져왔어요. 가져왔는데, 기왕이면 심는 거 그냥 일반 재배법으로 할 게 아니라 이쁘게 분재처럼 그렇게 키우는 건 어떨까? 특수목으로 키우면 그 농사 괜찮을 것 같다는 생각을 지금 하고 있거든요. 그래서 이걸 심으려고 하는데, 오늘이 4월 5일 식목일. 제초제를 하고 심을까요? 어떻게 할까? 지금 궁리 중이에요. 근데 이제 심어놓고 제초제를 하면은 좀 그럴 것 같고, 제초제를 하고 심어? 근데 시간이 마땅치 않고, 이거 어떻게 할까 궁리 중이에요. 근데 이제 뭐 어쨌든 뭐 오늘이나 내일 심을 건데요. 여기서 참고로 이제 보리수 전지하는 거 좀 하나 가르쳐 드릴게요. 특별히 뭐 어떻게 특별한 적은 없고, 먼저 앞에서 말씀드렸듯이 이렇게 위로 솟는 도장지는 잘라주고요. 그리고 이제 이렇게 겹치는 거 잘라주고, 아래로 처진 거 잘라주고, 또 그렇게 이제 약한 거 잘라주고, 뭐 그런 식으로 하면 되는 거예요. 근데 이 매실이나 이 보리수나 이런 거 전지할 때 조심하셔야 될 것은, 지금 요런데 요게 지금 올해는 안 달리겠죠. 올해는 안 달리는데,
요런데 요 가시 같은 것처럼 보이는 거 있죠. 요런 가시. 여기서 나와서 내년 올해 자라잖아요. 요런 데서 또 싹이 나서 자라요. 여기도 요 가시에서 여기 나왔죠, 눈에. 요런 데 나와서 달리는 게 요게 내년도 결과지가 되더라고요. 여기에서 꽃이 피고 달리고 그러는데, 그러니까 뭐 물론 나무 멋이 키운다 요런 거 제 잘라주잖아요. 요런 거 제 이렇게 제 잘라주면은 지금 이제 이건 그 열매 달게 할 거 아니니까 요렇게 제 잘라주잖아요. 이거 다 잘라주면 내년도 여기 열매 안 달려요. 안 달려요. 요런 데서 이렇게 나와가지고 내년도 열매 달리거든요. 그러니까 이런 거 제 잘라주고 전체 잘했다고 흐뭇해하고 계실 텐데 그러시면 안 되거든요. 이건 어차피 잘라 죽은 나무를 좀 키울 거니까 그렇게 하는 건데, 그리고 이제 이후에 이런 부분은 잘라주면 되겠죠. 이거는 모양을 어떻게 잡을지는 모르겠는데 일단은 심기 전에 여기서 전지를 봐서 해가지고 가려고 그래요. 그리고 이제 원래 이렇게 딱 잘라서 이렇게 하면 좋은데 이건 작년도 한 2년 생묘 정도 될 거예요. 그러니까 어떻게 기를까 좀 고민하면서 대충 잘라가지고 나중에 이제 자라는 거 봐가지고 할 건데, 이거는 아마 고라니가 싹을 안 뜯어 먹을 거예요. 그래서 뭐 1년생 묘목을 심어도 상관이 없고 2년생 묘목을 심어도 크게 상관은 없고, 또 특별히 이제 포트면은 겨울만 아닌 봄, 여름, 가을 아무 때나 심어도 이건 죽지 않아요. 대신 이제 물을 주고 심어야 되겠죠. 근데 포트모가 아닌 거는 꼭 요맘때쯤 심어야 될 거예요. 그러다 보니까 오늘 복합적으로 여러 가지 말씀드리게 되네요. 요거 심고 제가 저 안에 그 용뽕나무를 좀 준비를 해놨는데 그 뽕나무 잎은 고라니가 무척 좋아해요. 달의 잎 같은 거, 달의 순 같은 거 되게 좋아해서 저거는 작년도에 그걸 저 분주목을 골라서 몇 개 해놨는데 올해 심어오면은 아마 고라니가 가만히 안 둘 것 같아요. 그래서 이 창고 안에서 좀 더 키워서 아주 고라니 까치발 뛰고도 못 먹게 그렇게 키워가지고 봐서 그건 안전하게 그렇게 심는 게 나을고, 고라니 망을 치면 될 것 같은데 관리가 제대로 안 되니까 그렇게 하려고 하는데, 오늘 상당히 복잡하게 말씀 많이 드리네요. 근데 요 전지는요 매실도 그렇고 요 옆에 저기 잔가지 나오는 거 이거 잘라주면 열매 안 달려요. 근데 이거는 나무를 기를 거니까 상관없죠. 그래서 잘라주는 거고요. 우선 키우는 게 목적이니까 잘라주는 건데 아마 요런 거 내비두면 내년도 여기서 나와서 달릴 거예요. 우리 동생네 회사에 제가 몇 그루 옮겨준 거 있는데 동생한테 확인해 봤더니 광보리도 달려? 그러니까 얼마 안 달려요. 근데 저희는 엄청나게 달리잖아요. 그리고 이제 왜 이걸 또 하냐면은 왕보리수가 맛이 되게 떫고 쉬어요. 엄청 쉬죠. 엄청 쉬죠. 그래서 생과로는 먹기는 좀 그런데 저는 운이 좋게 이게 옥천서 산 거죠 아마. 옥천서 산 건데 먹어보니까 별로 떫지도 않고요. 굉장히 달아요. 우리 아내 그 전에 어지럼증으로 쓰러졌을 때 이거 가지고 이거 먹으면 소화도 잘 된다 그래가지고 이거 많이 먹었어요. 그래서 지금은 그 기억나냐 그랬더니 그때 먹은 거 기억난다고. 그리고 이제 뭐 여러 가지 효능이 좋아서 그렇고, 서울에 우리 조카 딸이 조만하게 카페를 하는데 거기에서 그 저기 보리수 청을 하는데 인기가 굉장히 좋대요. 보리수 청 판매하는 곳 거의 없을 거리 아마. 뭐 그리고 이제 이 보리수가 뭐 여기저기 정원수로 어마어마하게 심겨졌으니까 너무 많이 심겨져서 상품 가치가 있겠느냐 그러는데 뭐 각자 하기 나름일 거예요. 그리고 저도 이거 많이 심어 놓으면은 다른 거 걱정이죠. 근데 이제 주변에 아는 분들 와서 따가게 하려고 대신에 이제 그 좀 이쁘게 조경수처럼 분재처럼 이쁘게 키우려고 그렇게 계획 중인데 나중에 또 이거 가지고 보고 드릴 때 있겠죠. 뭐 혹시 참고되시고 이거 한번 관심 있으신 분들 심어 보셔요. 주변에 이렇게 하면은 뭐 기관지가 나쁘신 분들, 기침 많이 해서 해수 천식 있는 분들 도움이 되실 거예요. 그리고 청담으면 굉장히 맛있고요. 저희가 보기에는 농작물로도 훌륭하지 않을까. 대신에 맛이 좋아야 돼요. 맛이 신 거는 줘도 안 먹어요. 참고하시고요. 여러분들께 부디 좋은 정보가 되기를 간절히 바라봅니다. 자, 모두 행복한 하루 되시고요. 감사합니다.